ខ្ញុំប្រកាសរណាខ្ញុំបាទកិរិយាសូមថ្វាយបង្គំព្រះធរណុធិរៈគ្រប់ព្រះអង្គជាទីសក្ការៈនិងបងប្អូនជនរួមជាតិជាទីមេត្រីរាប់អានថ្ងៃនេះខ្ញុំប្រកាសរណាខ្ញុំបាទសូមលើកយកបញ្ហាយួននុពន័យកម្មឬយួនភាវពន័យកម្មកម្ពុជាមកអធិប្បាយព្រោះយើងកំពុងតែនាំគ្នាផ្ដោតអារម្មណ៍តែលើរឿងនយោបាយអាមេរិកអាស៊ានផ្លិចអ្វីដែលកំពុងតែបំផ្លាញអាយុជីវិតយើងរាល់ថ្ងៃហើយនៅស្ងៀមស្ងាត់គ្មានប្រតិកម្មឲ្យក្លាហានប្រយុទ្ធតបតឲ្យឃើញសោកខ្មៅនោះឡើយសូមរំលឹកថាយន្តនុពន័យកម្មមានន័យថាការធ្វើឲ្យប្រទេសខ្មែរក្លាយទៅជាប្រទេសយួនដោយសន្តិវិធីដោយមិនឲ្យប្រជាពលរដ្ឋខ្មែរដឹងខ្លួននិងដោយមិនឲ្យសហគមន៍អន្តរជាតិចាប់អារម្មណ៍ឬចាប់ភ្លឹកផងគឺធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរក្លាយទៅជាប្រជាពលរដ្ឋយួនដោយមិនដឹងខ្លួនធ្វើឲ្យសាសនាខ្មែរទៅជាសាសនាយួនធ្វើឲ្យវប្បធម៌ខ្មែរទៅជាវប្បធម៌យួនធ្វើឲ្យទំនៀមទម្លាប់ខ្មែរទៅជាទំនៀមទម្លាប់យួនធ្វើឲ្យសេដ្ឋកិច្ចខ្មែរទៅជាសេដ្ឋកិច្ចយួនហើយទីបញ្ចប់ធ្វើឲ្យកម្ពុជាទៅជាកម្ពុជាយួនដោយបន្សំទុកឲ្យនៅសល់តែភាសាខ្មែរតែប៉ុណ្ណោះតើនាពេលបច្ចុប្បន្ននេះប្រជាពលរដ្ឋខ្មែរមើលឃើញគ្រោះថ្នាក់ចំពោះមុខទាំងនេះទេដោយសារតែខ្លួនរស់នៅក្នុងរបបផ្ដាច់ការមួយដែលខ្លួនសំងំយករស់មើលឃើញមានការអភិវឌ្ឍខ្លះៗចាញ់បោកការឃោសនាអកុសលរាល់ថ្ងៃរបស់រដ្ឋអំណាចតាមរយៈវិជុនិងទូរទស្សន៍ក៏នឹកថាបានប៉ុណ្ណឹងហើយចង់បានបណ្ណាទៀតប្រជាពលរដ្ឋខ្មែរនៅក្នុងស្រុកមើលឃើញតែស្រមោលព្រីលៗនៃការលេបទឹកដីពីយួនមិនចាប់ភ្លឹកដល់ភាពប្រកបនិយមនៃយួននុពន័យកម្មនេះទេតើយួនធ្វើដូចម្តេចដើម្បីឲ្យប្រជាពលរដ្ឋខ្មែរក្លាយទៅជាយួនបាននោះការដែលធ្វើឲ្យខ្មែរបាត់ជំនឿលើខ្លួនឯងភ្លេចទំនៀមទម្លាប់របស់ខ្លួនភ្លេចប្រវត្តិសាស្ត្ររបស់ខ្លួនលែងប្រើខួរក្បាលត្រិះរិះពិចារណារកហេតុផលលើរាល់បញ្ហាក្លាយជាមនុស្សកាក់សំណល់ដែលរស់ដោយសារតែការបន្តជំនួយពីគេភ័យព្រួយខ្លាចស្រុកកើតសង្គ្រាមចង់បានសន្តិភាពដោយមិនទុកខ្មែរណាជាសត្រូវទោះបីជាខ្មែរនោះជាកញ្ចក់សត្រូវរបស់ខ្មែរក៏ដោយគោរពស្ដេចផែនដីផ្ទៃក្រឡារួញយោងតាមទំនៀមគ្មានការវិវត្តរបស់បុព្វបុរសខ្លួននិងកម្លាំងបារមីអរូបិយលក្ខណៈការទាំងនេះមិនបានធ្វើឲ្យខ្មែរមើលឃើញថាជាទង្វើប្រយោលរបស់យួនតាមរយៈទង្វើផ្ទាល់របស់បនចោអាយ៉ងវានោះទេសភាពមើលមិនឃើញនេះឯងដែលបណ្ដាលឲ្យខ្មែររស់មានជីវិតជាខ្មែរមែនតែអ្វីៗបានប្រែប្ដូរអស់ហើយហើយថែមទាំងមិនដឹងខ្លួនថែមទៀតគឺខ្លួនបានក្លាយម្ដងបន្តិចម្ដងបន្តិចមួយថ្ងៃបន្តិចមួយថ្ងៃបន្តិចទៅជាយួនជាស្វ័យប្រវត្តិតើយួនធ្វើយ៉ាងណាដើម្បីឲ្យសាសនាខ្មែរក្លាយទៅជាសាសនាយួនបានបងប្អូនដឹងស្រាប់ហើយថាសម្ដេចសង្ឃទេពវង្សជានរណាមានប្រភពមកពីណាជាសង្ឃចេះដឹងធម៌ព្រះពុទ្ធជ្រៅជ្រះឬអត់ជាសង្ឃដែលគោរពពុទ្ធវិន័យឬអត់ដោយសំពះអ្នកកាន់អំណាចនិងសំពះសិរិយួនដោយអនុញ្ញាតឲ្យមានមនុស្សតាក់ស្បង់ជាចោលថងយាមទិសពេញស្រុកផ្ដល់ឋានន្តរស័ក្តិឲ្យសង្ឃដែលគ្រាន់តែបានវោហារបណ្ដោយឲ្យជន់អកតិកាន់អំណាចជាប្រមាថកាត់ទៀននឹងវាដំច្រំធៈប្រសងស្រេចចិត្តបណ្ដោយឲ្យសង្ឃអនុវត្តសូត្រមន្តអាគមអមអាមតាមប្រមញ្ញសាសនាខុសពីការបដិបត្តិរបស់សង្ឃជាពុទ្ធសាសនិកធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរវង្វេងជំនឿសុំជឿថាតើតែដាក់លុយធ្វើបុណ្យឲ្យច្រើនទើបបានបុណ្យច្រើនលក្ខនឹងលក្ខទាំងនេះជាទង្វើប្រយោលរបស់យួនតាមរយៈទង្វើផ្ទាល់របស់បនចោអាយ៉ងវាមួយទៀត
ตายูนทัวอย่างน่าดำใบอ้อยวัปปะทอขมายกลายตัวเจียววัปปะทอยูนบ้านตุ๊บใบเจียวเวียทัวกานี่มันตอนบ้านสมรัดอย่างสร้งในกัมพูชีกรามไกรก็ยูนกำปองแต่พี่ยิมทัวกิจการนี่ในกัมพูชีกันดาพองได้คือขณะได้เวียมันตอนกันอำนาจตัวบ้านโดยในกัมพูชีกรามวิปรดาคนจากเวียได้รู้ในกัมพูชีกันดาเอาทั่วคลุนเตจิขมาสันตุกเอากาเอาเวียบังวุลเจริญขมาบันเต็งมาดองบันเต็งมาดองเอาคล้ายเตจิเจริญโยนสันเจ้าแสดงโดยบังโอนเคยสลับให้คือทำไมทำไมนี่วีเอาขมาพร้อมตัวตัวยกวับปะทัวดังแหกบุญเนตตาหนึ่งลดมองซ้ายจังเนื้อขนมกรงจังเนื้อขนมบุกุขนมเปิลโจชนำเจริญโยนแต่ห้ามขอดขมายมันเอาดังหายกบุญตามวิทยาศาสตร์ธีรณะขนมทั้งไอ้ปลารบทเวมีกระโบจี้ลอยทางภายในศิลปะวิ่งมีกลุ่มปุ้งยกระบำขมายโดยจีระบำตะเหล่าระบำจูนโปละนังละหมกวักฮัตตามหายบังฮอกตามอันตรมันได้โดยกะไหลตามกายหยุดเคลื่อนระบำวิ่งโดยจีระบำบังกระทำไมมุ้ยน้องกูได้บันส้มอารมณ์ขมายอโยธาเนี้ยจีนีมัตตรูปในกำเนิดประวัติศาสตร์ขมายลอยแฮท้าประวัติศาสตร์ดาวมรบกกัมพูชีเมียนแจ้งปอร์เนียปีปะเท่าอย่างเนี้ยจำในตำการปึ๊ดเนี้ยคือจีนีมัตตรูปในกำลังในอัตพุลระบบปฏิยุนโดยเมียนตุ้งเนี้ยนังรูปสมณะเนี้ยตามวอดยุนนังตามกบุญดังแฮเนตาฉันเชี่ยตักตางสับกาอนุวัตประวัติศาสตร์กลายแบบนี้อยู่ตื้อนั่งกลายตื้อจิตุมเนียมมันขานได้หายขมายนั่งตัวตัวยกตามสมรู้มันขานนี่ก็จิตุงเวปรยอลระบายุนตามระยะตุงเวปตลระบาบอนเจ้าอยองเวียงมวยเตี๋ยได้แล้วยุนทุกอย่างน่ะดำไปอ่อยสัตตะกัดขมายกลายตื้อจิตสัตตะกัดยุนบ้านสับไงนี่ยุนบรรจูตามอำเภอปุกรลวยรบมนตรีขมายเนื้อสัจมวลสัจจุบสัจจีสัจโกสัจจุบัยบรรไลบังกาปูปิ้งแต่ดอยเชียกิมีปีปิ้งประเทศกัมพูชีสำรับสำรับประชีพประรถขมายสำรับสติกายขมายยางเมียนประสติเพียบมันจำบัดใจกรอบกำเพลิงอ้อหมวยกรอบผองลูกมาสลับบันดาบันดารอดไงในสาวยุนจรันเชียงขมายรัฐอำนาจยุนนั่งบรรจุเครื่องบริโภคละอ้อละอ้อขมิ้นจิตกิมีมองจันจ้ำจุนจิตยุนนั่งบริขานั่งอุปกรณ์เสียงเสียงหมกบ่มปิ้งซาสลับขมายกู้เปลี่ยนหน่วยดันเศรษฐกิจขมายคล้ายตั้งเจียเศรษฐกิจยุนลูกผู้เจ้าอายองยุนก็มีนรกมาโชว์บายนะมกตุบสกัดตรงเวอร์นิตี้คือมีนแต่อ้อยได้แถมนี่ก็จะตรงเวอร์ปล่อยย้อนระบายยุนตามระยะตรงเวอร์ต้อนระบายบอลเจ้าอายองเวียมวยเจ็ดได้รูยุนเจเนะบรรจุมกไออายองเจเนะบัดพเนจรลอยซาแต่มันไตรปุกระลุยตาขนงพนัยสังกุมยุนบานทเวไหวคละดำใบมะพร้าวขมายคือยวนบานกระจายได้ปุ่มมันไตรปุ่มรุ่ยขมายนั่งชุมวิตุจริตกับบังหันประเชิดขมายจีกโปรโมลยกไรนั่งทุนเทียนทั่วมาเจียดดอกไตจีดกติกตีสังขมิ้นสอลเวียดไทม์แต่บรรจุกองตัวประกอบเมืองเนี่ยอ้อยหมกเนื้อเลือดตะได้ดับบอลรัตนกรีระบอกขมายหายวิวก็มันได้พลิกสำหรับขมายบำบัดปุ้ยซะได้บังโฮสายสัตว์นั่งหอบอาหารจีดขีมีลุกสำลับไหมเฮ้ยบ้านรวยเตี้ยอย่างเตี้ยมาให้เชตาเล็บตึกใดดอกทุ่มเทียนรบวีนึกแต่บนโต้ตามระยะกาบังคัดสายพรมแดนนึกบังคำอ้อยทำไมบ่บังโกลพรมแดนตามแผนตีได้เหยียบดอลอ้อยรถปิบาลอายย่องหุ่นแสนได้ประจุนขมิ้นปัจจัยเกติอ้อยกำนัดบังโกลพรมแดนจมอยุนหนึ่งทั่วยังนาอ้อยประชีพรัดขมาตัวตู้ยุลพรมเรื่องกำหนดสายพรมแดนเจียทั่วเปียกี้จมูกยุน
ดอยพัดเจ้าการจูรวมปีองการสหประชาชาติหรือปีเนี่ยปัจเจกเตห์อันตรายชีวิตนั่งเนี่ยปัจเจกเตห์ขมาจุ่มเนื้อขนมเรื่องนิพพองพรุ่งบ่าววิอนุญาตอ่อยเมียนการจูรวมปีองการสหประชาชาติปีเนี่ยปัจเจกเตห์อันตรายชีวิตนั่งปีเนี่ยปัจเจกเตห์ขมาโน้เกนงปะไอโยกกาคำรักษาพรมดานขมาย้อนระบบอนาธิคมบาลังของช้ำมวยป้อนปรำใบร้อยชัดสบายนั่งใจพร้อมเปลี่ยนปริทินาจีมาภัยใบต่อล้ามวยป้อนปรำบนรายการสับมวยทั่วเจียมูลธานดำใบโรคดำนาสลายอ้อยสกัดนั่งหยุดติดท่อสำหรับขมายนี่ก็เชื่อตรงเวอร์ปล่อยย่อระบบย้อนตามระยะได้ทั่วพุทธระบบบอลเจ้าอายองเวียมวยเทียดได้ขมายคางขนงละมอมมือเคยจงเวอประยาวสำหรับครุ้นหนึ่งเล็บตึกได้ครุ้นได้เจ็บกรุธนาทุ่มชมพูมุกหายชบได้เงียบสำงอมหยกรู้เสร็จตื่นคือเธอเห็นเงือบล่างต่อสู้สู้สลับดำใบรั่วเหมือนรั่วดำใบสลับคละขนมเปรย์ปัจจุบันหนึ่งสลับอ้อเหนียบเปรย์อนาคตหนุ่มเต้มาเธอดังถาเหมือนบ่อนายองกบดเจ็ดหนแสนหรือบอนส้มกระหล่มกบฏเจ็ดสำรังซีกำสุขาหรือสดายติ้งมงอายอซีเปสไฮฮามานีจีนเนี่ยคิดกู้โรคมาชุบใบรมดอกเจ็ดเจงปีกันดับได้ย้อนเฉลี่ยเปลี่ยนอุตเตกึ่งเมียนแต่ขมายกรุบนันเนียกาทั้งขนงแต่งกายสลบเตได้เตรสตุสตีร่วมสามกีเขี่ยเพื่อกิจการโดยลำบากนี่โดยใส่กระไรประเด็นยาเจ็ดขั้วอัดเรียถอยเมียนปะในวัดกาชุกรมประชาชาติอันตรากาลนั่งบรรดาขมายนาจนายหาจีตจีองกามูลฐานมีนกัจพรมเพียงปริทไงที่มาภายใบตลาไม่ปวนประมวลเลยก้าวสมุยจีบองไอมูลฐานดำใบสมรัยโกดาวเตรียมจีไอกิริมังวิ่งขมายคละในสมานธาปุอาย้องเงียนบ่มนองลุกเลี้ยงกมหกนั่งอำเภออากระอรบกรุ่นกันหลองหมกโดยจับดามคำปรังสร้างขนาดไหนอันตูเจ็ดปริจิปุรัตอ่อยเงี้ยมกสระลังหนังก้มโตขลุ่นวิ่งโดยชนะบอลนายองกระไรปีเถื่อจีตรายเงี้ยเฉลียดโป่งโปรโมลลุยดอลลาร์เถื่อเศรษฐีกรุบเนี้ยตามอำเภอปกรุ่นลุยหนังกาบมพลายทุ่นเทียนทอมันเชียดระบอกไม้ปล้อนได้ปริจิปุรัตหนังเถื่อตรงเวอได้การอย่างจะได้มกพวกนี้กุมพวงแต่สำอางรูปเพียบอกตะอะสมัติเพียบระบบครูนตามรอยยะก้าอนุวัตเนวตรุษได้ระบบคณะปะประช่างสังกรุจเจ้าดำใบสร้องปันตุบันดาบันดาหายตาบกุลหนแสนอาจเมียนตุมโนเตยจำลองกุมนิดลูกลีควันอยู่ช่วยเตรกระบบได้กาแบบสังกะหะบริเทพุทธเจเตพรุทธิมวยคุณแสนจีนียุรัฐมนตรีในประเทศกัมพูชีมุ้ยดาลรอนนอกบอร์เดยุนเฉลียนปีนไอโลกลีควันยูจีนียุรัฐมนตรีในประเทศสังขะบริมุ้ยไอเกรียที่ปีคุณแสนเหมือนกรุบกรองสรกจิมจักกาแต่โดยตัวตัวบัญชีปียุนไอโลกลีควันยูจีนียะกรุบกรองสรกโดยมจักกาครูนไอที่7ហ៊ុនសែនគ្មានការគាំទ្រពីប្រជាពលរដ្ឋខ្លួនក្រៅពីពួកអមយធម៌មួយក្តាប់តូចចំណែកលោកលីខុនយូមានការគាំទ្រពីប្រជាពលរដ្ឋខ្លួនដោយសារទង្វើសពបែបយ៉ាងរបស់ខ្លួនជាទង្វើក្នុងស្មារតីស្នេហាការពីជាតិក្នុងស្មារតីសច្ចភាពនិងដំកើងជីវភាពប្រជាពលរដ្ឋយ៉ាងប្រជាក់និងមឹងមាត់ទី4ហ៊ុនសែនជាជនកុម្មុយនីសបានទទួលការអប់រំពីមនោគមវិជ្ជាកុម្មុយនីសគ្រប់គ្រងស្រុកតាមបែបបទកុម្មុយនីសខុសពីលោកលីខ្វាន់យូដែលលុះដោយការស្រាវជ្រាវផ្ទាល់ខ្លួនល្អិតល្អន់អំពីតម្រូវការរបស់ប្រទេសលោកនិងប្រជាពលរដ្ឋរបស់លោកនិងឧត្តមគតិផ្ទាល់របស់លោកទី5ហ៊ុនសែនជាមនុស្សដំឡើងមូលគ្មានចំណេះដឹងឬការត្រេះរិះក្នុងវិស័យសេដ្ឋកិច្ចដោយលោកលីខ្វាន់យូនោះឡើយដូច្នេះគេមិនអាចចាត់ទុកហ៊ុនសែនថាជាប្រភេទថ្នាក់ដឹកនាំដោយលោកលីខ្វាន់យូបានទេ
ปัญญาคิดอ่ประดุจหงส์แสนเตือนนงปปุ่มเมื่อดึกนอนไรกาเนื้อมาเชื่อมาบุปีโดยจิตสัตดัมฮุสเซนกาดาฟีอาลีมุบาระละนังละแต่พระอำนาจประโมทประดมทเวบาปจับสำลับปุจิปุรัตไอประโมทกำไรปีทนเทียนทอมจิตดะหอบไปผุดต่อคล้วนหอบไปกรมกรุษาคล้วนนึ่งปะปุคล้วนด้วยขณีขกขณีบันเต็กตรองหุ่นแสนทเวไว้ไปกรบยางบ่มร้าประย่อจะวายุ่นมันบ่มร้าประย่อประจิปุรัตไอเนยโยบายชนะชนะระบบยุ่นหนังจันได้หุ่นสายโยกหมกทุกกาอันดวดโดยพระอำเภอหังสาตามจริตเปี่ยนเดริชานระบบล้วนหมกเลือกประชีพรถขมายคือสำหรับแต่หุ่นสายสำหรับแต่กรมครูสาหุ่นสายหนังปะปุ่นหนังจะวายยุ่นชนะแต่บนนกไอประชีจิตขมายคือจันรโหดโดยชนะดำใบอเมียนกาพระพุโดนั่งชนะทำไมเต้ก็จัดรถอำนาจหุ่นแสนเจ้งปิชานโยบายเชียร์ครูนเอริยาบัดปีลเดริชานระบหุ่นแสนบานสำลายอ่อยเครื่องเจ็ดแรงเนื้อเปลือยได้หุ่นแสนบัญชีอ่อยกุบัดได้ที่ใบที่บุญระบครูนทวีปัตตกรรมตอบต่อหนึ่งปัตตกรรมระบขมายเนื้อปารีหนึ่งเวทวีบาปตำนางรีปีรูประบกณะปะสังกุโรเจ้าคือโลกย่อยจำรานหนึ่งโลกกุ้งสเพียเอียบอดเปียดเดริชานระบบหุ่นแสนบานสำแดงไอ้เคยจะแสดงกันลองมกเมียนคิดกรรมโลสกรรมจุนประจิตตุปไตยชีวิจีสกรรมจุนกาพิภัยเชิดชดวทีกาบันประหาเลือกกรรมกอเนื้อเลือกพลเวสเริงละนังละตาขมายสังคมเลือกสมรังสีนังกรรมสขาดำใบรมดอกสรกปียวนเชียนเปลี่ยนบานเต๊สมรังสีกำปงเพียสเนรเตคลุนในกระสอบแม่นหรือก็ยวนโอกระลาอ่อยในกระสอบสั้นดังใบตุกเอากาไอปุ่อายองสร้องดามวิ้งสำรังสีทรวประกาศถาเมียนขมานาเฮียนเจ้าทนแสนถ้าจิตชวนกบฏจิตบำรายวนโดยคลุนเตปอนใต้สำรังสีในแต่ตัดตุ้ยอมพิวเนียวอ่อยขมาต่อตรกบาลโจตบอชนาวจิตดูคลวนทลอบเจ้าหนแสนธาบันลุยบันล้อมสันหลักชนอดขนงอันนัดกันลองหมกจันเตจิชนาวิงจะได้ตู้คลวนตรหนแสนเฮาธาเจียกูนอักบอดจีดกรอยแต่บันโจสเพียกบอดชันเตะเนี่ยความโตรดำไม่จะจับบ่บ่องไอ้โป่งขลาบังกรุบกิดหนุกสำนังสีเพียยิมตามกรุบมาโจบายกุพองอองแอลขนองคลาพองยกเจ็ดขลาดำใบรกเชราะโจสรกจำในกรมสขาวิ้งกอบยี่เยี่ยมเบาปริจิปรตตั้มมูลฐานโดยพระเพียสาทบจันดอดได้ปีมนถายื่นชนะให้ยื่นชนะให้หายสู่ตนะโจรุ่มสนับถาชนะเหมือนชนะดำใบรกจำลายตลอดมาวิ้งถาชนะยางกองรุมปงเตียงสมรังสีเตียงกรรมสขาหนึ่งสมาชิกคณะปะสังกุลเจ้าสมรุษมารได้ประจิบรวดได้ปิดขังเรื่องบอชนอดก็เมียนขวาถ้าปฏิคลุนสถัดขนงสถานเพียบยืกันใจเจ้ายวนเฉลียนเตียนนูหลายไอ้ประจิบรวดเศร้าก็เมียนขวาได้ปลุกกึศหาอ้อยแต่คณะปะสังกุลเจ้าเช่นเนี้ยสรบจมาเขียบานไอจิริหมกโดยสวัยประวัติเจมันขานเมื่อคณะปะประชังไอ้เตี้ยได้เตี้ยก็บ่มเปมาเตะประชีพรัดเอาสถัดขนงสบันแบบนี้ด้วยเหนียดได้ขมายเอ้ยขมายตาเยื่องเต้ารูขนงสบันหรือรูขนงเพียบประกอบนิยมสบันสำหรับแต่ประเภทมนุษย์ได้ได้จากวัดภายในเต้ขมายเอ้ยพิญญาสว่างแรงยื่องขมีนเอากาได้ดมอ้อรงจำมือประเตยยื่องคลายเตาจิตกรรมปิจิกรรมติปีขนมไงขังมกนิเตตรึกกุมรักรมปึกรมจึบรมจุลังชบสลับกาโฆษณาบอกประดับใบประมูลทะวิกาบำรับปะระบอกปกปุ๊กขณะปะนโยบายเนี่ยนี้ตามวดตามอ้องประจุมหรือตามเรียตรัยสมอสอหรือตามโภชนียทานเตียตื้อเฮ้ยนอมเกลียดพิจองสมารดัยนังสักกรรมเพียบ
ตโรคซ้ำมากี้เพียบโรเวียงเขี้ยนังเขี้ยขนงเรื่องรมดอกจีดปียุ่นอ่อยบ้านมดมอมสันบ่เยื่อจ้องอ่อยปฏิยื่อเมียนไอกระยิจ้องอ่อยปฏิจิปรดเยื่อเมียนเสรีเพียบเมียนสันทิเสรีเพียบบริบูจ้องอ่อยสังคมจีดเมียนยุติถั่วจ้องอ่อยเมตพูมจีดที่สารลังระบ่เยื่อเมียนเพียบรงเรื่องหลังวิญุกุมพลิกธาคนแสนกระไดยุ่นกระไดใจใจพระยุทธวิธีอุตุกบันดอยตึกขณะหนาได้ปุเวียประชมนังสันตุกคลังกลาในจรรประชังนังระบอบหรืออำนาจระบอบปุเวียก็ไม่กลัวแต่จ้องจำถาการฟื้นปะเดวัตรมดอกสกเตรียมที่ไอจริปีปฏิเชียนเปลี่ยนมันเหม็นเจียอำเภอเพื่อวรกรรมลอยก็ไม่เอ้ยเงือบหลังชบคลายตื้อมองอ้อนจนรวมเชียดแต่สนับวัชุปะในวัดการชุต่างขนมสกต่างคราวสกถ้าต่อเชียดเชียดขมายอายบันโตชื่อเลอเราบอบริเชียนในยมปีปีนั่งบันโตชื่อเลอธนัดดักรอมในโยบายขมายสับทั้งไงดำใบเตรียมเตี้ยอายกระเรียนกรรมปุจเชียปิยวนกาเฟียโตระนาเดียสักใดนั่งเตรียมเตี้ยเยาสถิตไรเพียบหลักที่ประเชียดแต่ปสายอ้อยพวกเกบาลิเต้รู้ปีอนัตมวยใจอนัตมวยคือเชียงสามสะพรมเปอร์ชนำหมกหายบารอปิทไงสะพรมเปอร์เนกรามวยปอนสะพรมบุญรอจัดสะพรมบุญได้เราติดกัมพูชีขอบต้องบรรโตทัดเหล่ากล้าวมานานในกรมยุนหนึ่งรู้เวสันนี้กล้าวมาเปิดหลักการคนใส่ปะประเทศจนยุนคือเชียงแปะกันดาสะตะวันหมกหายได้เรียกเชียงในยมตีมวยบางเถอไอ้บัดบังแดนใดกัมพูชีกล้าวในไงบุญมิถุนาเมื่อความประมวลระสายสะประมวลน้องเรียกดัชเชนุคือเชียงสามสะประเปิดน้ำบกไฮได้ยุ่นเปราะเฮิร์นเทียนเทวยุนนกปนิยกรรมอัดเงินยืดเจริญเตยเจริญเตยหมกเลือประเทศใหม่ไม้บ้านบัดเกาะตรอเราเรียกสยามมณีกองดัชเชนุได้เฮียงขอดเจี๊ยบปลอดทับตราเลือสันติสัญญาปีปวดปรำดูชนะสัตว์จังปีขบาลีแต่ไอ้แต่งโกนคือจะสลายขบเชียดรู้จะสลายขว้ามันและเสกาเชียดตัวเจนในชนะปีปวนปรามสลายแต่งปีตรีบานฮอนซานบังคอมก็ได้แต่ครัวซาสลายเมียนรันนะรับจักรปงเสรีวุฒิละก็บานผลจุลเอาสลายใจหามันนี้ปลอดทับตราเลือสันติสัญญาปีปวนปรามหรือสันติสัญญาบำเพ็ญบรรทัดได้มันต้องคนแฟนจนกบเชียดหนึ่งปะประเชียดจนบานบันลำชนาวครบอันับกร้อยปีบานเทวรัตประหาในทั้งไงตรามประมวยกันกระดาเมย์ปวนประมวยรายการสับประมเปิลเมาในครบสมัยวัชนาวคือเมย์ปวนประมวยรายการสับประมใบปีปวนใบปีปวนประมใบปีปวนดับใบก็เจอบอทำไมบุญโดกบุญโดกมวยบานโจรมองสำนวนก็เจอบอจ่าดำใบบันลำชนาวสมัยปีปอนดับประมาณเจ็ดซ้ำรังสีผลลอยเปียธาบาก็เจอบอทำไมยศติท้อนุครุ่นหนังชนะหกสับปีกับไออย่างติดห้องปุถีสมาชิกก็เจอบอที่ประมุนลายเวนธาคือจะฆ่าโคตรนะสมัยสมัยใบนโยบายหายละก็พอเหลือก็เจอบอทำไมตัวเจ้าหงส์แสนวิจังชนาวในชนำปีปอนดับใบทั้งไงมาเพย์ปรำใบกากระดาก็ได้ก็กรมหงส์แสนอาจบากรับเตะต้องโจพนมปิ้งยางลมเพย์โบคือเจียมโนกงเจียสะในภูมิและตกได้เจียเปรียญาติเต็มให้ตกเรียกมาเจียโวสัตว์ปกเปรีสัตว์เจียสโลกสลับชีวิตเรียทัดเข้ากันหลับใดหลับแผ่นใดเสียนุคือเจียดำนางเอาระบบนี้ตามตรงเวอร์ประเจียผิดทอดอันต่อมาระบบกรมนิกรายกระห้องบ้านรวมล้มระบบรัฐนั่งกรมติดพุทธศาสนารวมลัทธิกรมนิกิตุกศาสนาเนียเนียเจียอาภิษบังเปิลประเจียเจียหรือเจียอุปกรณ์บอกพระจิตชวนบริษัทขนมจิตปัจจุบันตัวศาสนาเนียเนียบ้านคนย้อยตุนเมียนอ้อยมนุษย์เจียบริษัทเมียนจัดอ่านนัดอาโซเมตากรณา
าก็ยกตกไปชนอกกระดหรือเถื่อกาสองสัตย์ยำใบสังคมบานล้างทางสัวเปลือกเราจิตหลับเตยมหันตรายมุทิตคือจะรัดอกกระดแต่ชนประกาศโดยปลดตัวริฮุนไซน์ขนมมันโลกมุจีกระห้องปุ่มเบียมันเงยเยอะน้ำใบยกเรียมกเถื่อจะอุปกรณ์ที่ชวนโดยสัตย์เทียนปุ่มเบียผมสกปรกเจี๊ยบเจี๊ยบปวดรัดหรือเจี๊ยบมนุษย์เจี๊ยบเต้เตี่ยหอปุ่มเบียดังกับเจี๊ยบเจี๊ยบขมายปิติกรงมังคอมเอาแต่ออกคะแนนทุ่งแร้หรือต่อสู้ขนมปฏิบัติการก่อปรามละเฉลี่ยเอาการเฉมวยคะแนนนี้บริเตอานานิกุมเก๋ก็คบกับเฉมวยหนักดักนอมขมายโคเขยเปลี่ยนเปลี่ยนสายโดยปลดปลดหอนแสนนำใบเตียนยาวประยาวบำราเก๋จะชนบริเตเฉลัดตะพังคือปัจจุบันนี้ยวนานน้อยเปลี่ยนประเฮิร์อาจตรวจบาลคนแสนประเจชนนั้นอาเคราะห์ชัวเชียนเห็นเล็ดลายตีใบตีบุญได้เรียบบังการนำใบสำหรับบังกราบการเงินบากเบาในประเจชนขมายเตียมเตี้ยอาจเกลียดการประเจียนหนึ่งเตียมเตี้ยสัตย์ที่สลายเพียบน้องหลักที่ประเจตปไตยบาดยุนฮันน้อยหนึ่งคนแสนประเจชนในแต่มีชีวิตมีวัตถุมีในคลองประเจการประเจียนนู้ประเจชนขมายหนึ่งผมอาจก่อสัตย์ที่สลายเพียบผ่านเต้โกลได้ปฏิวัติการชุกคือบำบัดวัตถุมีนยูนฮานอยนั่งบำบัดวัตถุมีนฮอนซานจนรายการปะประเทศจนเชียร์บอบรายการปีกัมพูชีรวมสักใดขนมประวัติศาสตร์ประเทศเชียงใหม่ไต้หวันจันทร์กอลบายขนมบอบไลท์ทองนั่งจันทร์เบาขณะดักนอนกับบอบเชียร์ทองโปรเกบาลสลับรอบเลียนเนี่ยกล่าวระบบสลายหนึ่งระบบกลมลิขมากล่าวปัจจุบันเกบันโตรู้มหาเวทเนียกล่าวระบบอนาลิกมบอดเตจันยวนมหาตกเวทเนียขมาเลยผมตอนจับเดลายเต้ตัวไปพยานรัวตายสะเพียบหลงงคลายอย่างเชื่อในประชิดจิตขมาในไอเพียบหลงงคลายแบบนี้จะโกนได้ในระบบสะเรภูมิคนแสนอันวัดนโยบายชนะชนะหรือนโยบายพลัดกาดับใบกาเปียสวัสดิ์เพียบเบียกาเปียตรวจสมบัติปะตัวเบียนั่งดำใบกันอำนาจประหดรัวเจริบบได้ยกเรียกเธอเจ้าประกอบลงทนงระบบกรมนี้ได้เกยกตริสได้มูลทนนั่งอาทนเธอเจียกำลังจลก่อเจียมูลฐานบำเพ็ญสงเคราะห์ประลายมนุษย์เชียนดำใบบำรามหาจตาตัวในชนอกรัฐประกาศขนงตมงวะเชียจมเริงแบบนี้เรียกมาหนึ่งบรรโตรู้เวทเนียสลับบรรทันเทียบราปฏิกรรมปเชียผมอาจหรือบำราคลายเจริบบอกนิเตรับดานตีดาวชนะดักน้องคอมปุ่นจุลเชียทัศน์เชียเปรียและกิตรัยแต่กุรุสมาชิกวัดแต่งงงัดงงงลแต่งบัดพเนตามกาโคสนาธาเจก้าบองรบบองรวมเชียดไอกระเพียบเชียดดำใบสังตะเพียบนังระเบียบเรียบร้อยสังคมสามปัดคือดำใบบำราอำนาจในกาอนแสนปะประเจชนบำรายุนตรวจนะดักน้อมคลาดกาบะเบาในประเจเชียดได้ใจแต่แดงปัวเวียเอาใจปีอำนาจโดยฉะนั้นปัวเวียปมเฮียนเชื่อกาปีวัดมัดโชบาสายปอดเมียนดำใบปงเรื่องสมาร์ใดมณฑสิกาในประเจเชียดเต้ตัวสไลเปียนังหลักที่ประเทศตะปไตยเชื่อสตรายระบบระบบราชการกาปรังไกรปุงเรื่องระบบราชการอ่อยบานยวงไว้ตามกาปุงริปุงเรื่องกำลังตอบคือดำใบบังกราบกาบะบอเตรียมเตะไอกระดิบปียวนนังเตรียมเตะสไลเปียนจนราชการหงแสนฝ่าประเทศจนมีหายเชียนโยบายชนะชนะระบบจนราชการหงแสนสับสนายยวนฮานอยนังหงแสนฝ่าประเทศจนคือเชื่อสตรายใจนกในประเทศเจียงใหม่ตัวเจียงใหม่อาวุธอันตรายเช็ดดอกพิษคือการปรองเปลี่ยนมาใส่ใบตุลาการสมมติก็ได้ก็ยุ่นฮานอยนั่งหงสารพระประเจชนเดียวมันก็รบได้คือประเจเจ็ดไม่ได้เตรียมเอาไว้ไว้แต่เมียนใจน้องการปรองเปลี่ยนป่านนี้มองอันวัดดอกชวนเองโดยเชียดังยุ่นฮานอยนั่งดังจนประกาศหงสารพระประเจชนใช้ที่ประเทศกัมพูชาหลักปัจจุบันขนมตุ้งนัวเราเลี้ยงบ่อเตจันยุ่นเสียมวยประเจเจ็ดขมายคือกิจยาวสัตว์ขมายทั่วจิตชนวนหนึ่งยกระดับน้องพลายกบเชิดกรมนิขมายกระห้องเอาถ้วยเจี๊ยขย่มกันเจี๊ยสัดหรือยกระดับน้องขมายแต่งลูกเอาถ้วยเจี๊ยขย่มกันเจี๊ยบอดเต็มตัวแต่มาดอง
ครั้งตรงนู้นเราเรียกนักดักน้องขมายจะมวยประจิตจิตขมายคือการช่วยยังนะก็เอาประจิตจิตขมายอยู่ดังใจๆปีเรื่องจิตปีเรื่องในโยบายปีสติสังคมกันละโกลได้ในชนประกาศคือบังการสังคมบัดมดเช็ดบัดประจิตสงัดเงียบมันเรื่องบังระคือเกมันเอาเนียนการเตรียมเตรียมสติสลายพิบเนียนเนียลายคือเธอก็เอาประจิตจิตตัดตัวบ้านรีสกอลลัตที่ประจิตตะปไตยปัจจุบันกัมพูชีมีรัฐธรรมนูญฉีดฉบับกัมพูแม่แต่กีบาจะถือฉบับเนียนเนียกัมรัฐสตรีสลายเพียบกันนุกตึงวิ่งคนแสนปะประจิตจนในเย่บัดจุ่มเลยทางการจับจองสักกรรมจนกรุประเพณีคือจะถือตามบัดบัดนิเตรอคือถือตามฉบับแต่ปุ๊บมีบังการอุ้งไอ้คือตามประปวนกรุกร้องหาสบกมวยดังนั้นสำหรับระบบรายการเอาไว้ไว้คือจะอุปสรรคสำหรับปุ๊บมีตัวเชื่อสติสลายเพียบหลักที่ประเทศตะปไตยในมนุษย์เชื่อกลายกาปโดประปอนกรุบกรองรับปีปีเพื่อใบหมอกหาสักโบกงวยสมกลุ่มลอยซ้ำหลังสีบานสำรู้ลอยหุ่นแสนชี้แสนแรงใดหมกดอสัตว์ทั้งไงดูชนะหายบานเชี่ยวหุ่นแสนจนรายการบรรโตนั่นว่าในโยบายชนะชนะเกินโยบายมองกราบการเงินบะเบากรุบประเพณีหายแล้วน้องตุ่มน้อเราเวียงประเทศจะขมายเชี่ยวมุทระดักน้อมขมายหนังบอลตีคือชนะดักน้อมจันยุนได้บรรโตสมกลุ่มเตยเรยเชี่ยวมุทระดักน้อมขมายดำไปกรุบกรองตรวจตราประเทศขมายประเทศจิตขมายกนองกูดาวเตียงยกจำนั้นนั่งจำรันยกคนเช่นกัมพูชีไต้บอมราปุกเกบองคอมอ้อยประเจจิตขมายรู้สงัดเงียบปุ่มเฮียนปลาสติสไรเพียบระบอกล้วนเฮียนเงือบประช่างข้ากับประเชื้อเมียนไตรลองเชื้อประนัดในแต่บรรโตสามประเด็นก็หรือใดกสิกรรมดมบอลเตชิจออุตสาหกรรมไตรอนามัดอ้อยขนอริยะกาจิตมารอชนำละตัวเจตรึงแบ่งจนรองครัวเช็ดมวยเลียนนะปิติมุกดอยและดักน้อมมาคลายเจมหาสไทยครบครบเคลียเมียนลอยมะแหน่มะแหน่รอบเลียนดลาคนแสนหนังครัวแสนนอมเคลียดาใจลอยหรือติงบางและนโยบายดำใบอ้อยบำราในโยบายประการระบอบเวียบันต่อในกัมพูชาประมาณเชียนนี้แต่รัฐองค์การ global international integrity มาเราเคยทำเมียนการบัญชีลอยหรือเลียนลอยก็ควักบัตรตัวจะรัฐรอบเข้าดอลลาร์ปีชนำปีก่อนบุญดอลปีก่อนบัปูนนี่เย่ปีตุ่มน้อเราเวียงยวนหนึ่งขมายคือเจตุ่มน้อดอกยูลงมาให้หายยวนเวียบเบาปลาขมายยกดันในกัมพูชากรามบ้านสำรักตามกาปราศรยวนอ้อยบำราตันหาพระขมายหรือบำราตันหาพระดักน้อมขมายละนี่เจกอลบัญจากุมเริลยูลงมาให้ได้เมนอายุกาลมาเรื่องกำนัดมนุษย์ชีพในเรื่องโลกยังนี่สัพพายใส่ยวนก่อนในตายเชียววิธีดอกเมียนประสิทธิภาพสำหรับยวนอันน้อยเพื่ออนาคตมาเลยกัมพูชากันดาลได้ขนมตุ่มนอเราเวียงยวนนองอันตรายชีพยวนเวียบานเบาปลาขมายหายเยอะก็เบาปลาอันตรายชีพบรรโตเทียนในอัดเอ็นขมาตัวเวียดลบเบาปราอันระเชียดบานสำหรับจับปีสังเกียมอันดูจันเมาบารังสหรัฐอเมริกนั่งปิดพบโลกบานจันเบายุนหนึ่งขนงครกกระจอจาเนียเนียสัตนายคือกระจอจาเนียเนียหรือวัปปทอสันตเนียเราเวียงขมายหนึ่งขมายเราหุ่นแสนสามหลังสีอาจลายเจียกาบำราอุบายของยุนตามระยะหุ่นแสนปะประจิตจนหนึ่งสามหลังสีเมดันน้อมขมายสมกลุ่มขมายใจแต่น้อมเนียเพราะห้าบำพลางจะรัดอากระจูเชียดในจนเชียดยุ่นเลือประชีเชียดขมายยืงปงกูนอมคเนียถวยโดยปุ๊กบัดเชียดสวากับห้องเฮาปรามห้องไพสิทานลงวิสโลสกตูเชียงวนเชียมเยียบทนสายให้จำเริญสอเคยละลุไลนี่ตุ่มมาเชื่อมเปือเรืออางเชียดสาเต้คือเจกาต่อสู้เตรียมเตี้ยไอกระดิกรรมประชีพยุ่นคือเจกาบริหารอุบายคอยประจรในนักดักนอมยุ่นได้ประพฤติตัวปีสมาระใดในสกเรศแรงกาปีสติมนุษย์ขนองปิดอบรมคาดไว้บานเชียร์ในเมียนตุ่มนัวหรือเวียงขมายหลังอ่อนระเชียดคือตัวขมายหลังงงตัวขมายโยลเหมือนบานเชียร์แทบเป็นโยบายในรัฐบาลบอลเตะขมายบายเจริกุลนักดักนอมบอลเตะได้เมียนตุ่มเนตตุ่มน้องเชียร์มวยรับขมายคือเชียร์มวยคณะดักนอมขมายได้ตกระลุยเปลี่ยนโอกระตามปัดคือเชียร์ตุ่มเนตตุ่มน้องรับหนึ่งรับค
ือจะตำหนักตำน้องจำลองตู้ทำไมตรายปราบระยะดำใบผลโยนบอร์เตเต็มอัดปราหรือฟังบอร์เตบางนี่เชียวิธีได้แหละเมียนตู้ปราขยอลดำใบบางตุกดาวบรรจักษ์ชาวตรายบริหารอำเภอบอร์เจตในหนักดำน้องมากระชันธนาได้สับทนายทรงกลลมเฉมวยบอร์เตยุนฉันดำใบเลียบสการะตอกลวนโดยชนะเมียนแต่กาพญาระลึกในประเจี๊ยจิตไม้เต้ได้อาจอมดอมเมตพุงปียุนนงรำหลอกลวนไอ้ใจเปลี่ยนเปิดรายการอุนสันปะประเจี๊ยจนบางดำใบบรรจบกองเหนือรั้วอาวุธใจสิทธิ์อังเซตนาได้กลมปงวลมันชอบลดไอ้จะน้องเชียงนี้ขมายตรายฟื้นปะเดี๋ยววัดกาชูเต็มสมรักบานกูดาวทมทมโดนเจียกายกประยอยประเจี๊ยจิตไม้จะทมเมียนกาเตรียมเตียยกไอ้กระดิบปียุนไอ้บางเชี่ยบันตัวนั่งเจดชาเทียยิ้มดันจงรายการฮอนแฟนปะประเจี๊ยจนยวนเอาเช่นปีเจสเพียบนโยบายขมายคือเอาเช่นปีอำนาจคือขมายตรายจบเทือสหปฏิบัติการเจียมมวยจนรายการบอกเชียดแบบนี้ขมายตรายเพื่อแปะอีกาครุภิษัยคมน้อมเกลียดบอชนาวพร้อมแสนปุ่มเฮียนเพื่อดำน้ำมอกประเทศบารังเต้ปลัวขมายเลือกประเทศบารังแต่งริเจนิยมแต่งขมายซาเทระนารนิยมเกเฮียนเพื่อปฏิกรรมประช่างเชนมกแบ่งคนแสนเชื่อจำหอเอาจอดเชนเปียมนาขมายเลือกบอดเต้เกปุ่มคลาดคนแสนเต้ปลัวจับปีคนแสนการกับประเทศกัมพูชามอกคนแสนปะประเทศจนปุ่มมันดาวเอาขมายเลือกบอดเต้เมียนสัตที่บอชนาวเต้ให้กัมพูชาบางคลายเชื่ออ่านนาในกลุ่มยวนจะได้ใจจะได้ใจครองสังคมขมายสับไงประเจี๊ยบขมายไรใจกำจับหนึ่งบ่มบัดอำเภอปกลุยอ้อยบ้างจังครองรัฐบาลเจ็บแซ่ในครองกระทรวงมหาดไทยได้เนี่ยจำเริงกายยวนหรือเนี่ยรัฐกาครวนขมายกบาลยวนเฮียนเจงอัตตะสัญญาบันเอาจดเจ็ดยวนตัดตัวสัญเจ็ดขมายรับเรียนเนี่ยชายเมียนสติบอชนาวเตียนทองกระทรวงมหาดไทยคือเชี่ยกระสวงบดเชียตรวจเชี่ยกระสวงรอมาห้าปกอรุ่ยเฮียนปราบในรายการบังคับประชิดเจ็ดขมายเชี่ยกระสวงตกได้เนี่ยจำเริงกายยวนในคลาเมียนครวนเจ็ดขมายแต่เมียนกบาลเจ็ดยวนแต่อนาคตขมายเตรียมบังการตุลาการไอกริดออยบ้านนี่จะโกดายในปะในวัดกาชูน้องปะในบัดแบบนี้ประเจี๊ยดขมายมันเตรียมไปโจรวมบอชนอตประกุลอำนาจออยปะกันเชียยุนหนึ่งปะส่งกระลุกกระบาดเชียดเนียเนียเต้ตัวกาโจรวมบอชนอตคือจะต้องเวิร์นน้อมคเนียปุ่งเรื่องอาณาในกลุ่มยุนนั่งปุ่งเรื่องอำเภอและกาฮอนแซนขมายเตรียมแต่ทัวร์รับทัดทำนั่งทำไมหายใจแต่กูรบรับทัศน์นึงคือกูรบเอาไว้ได้เมียนใจนั่งเอาไว้ได้เชื่อสมาสุดได้ในฉบับของปูรู้สับไงหอนสายปะประเจี๊ยจนยุ้นปะส่งกูเช้านั่งชนะดักน้องกบเชียดกินน้องกระเด็กกับเฉ่งจำรับตัดทอมนุนชนะเหมือนปอนประมูลรายการสุดใบติดตีอหายหายปุ๊กเกย์เหมือนบ้านกูรบสมาสุดได้ในรับตัดทอมนุนนี่เต้สับไงขมายขมิ้นฉบับของปูสำรับเรศากาเปียสติสเรียพียบลัทธิประเจี๊ยตปไตยในประเจี๊ยเจ็ดขมาเต้เพราะฉะนั้นปฏิวัติการชุกร้ายแต่การเมียนเจนประชาชนเชี่ยบมรวยขมาและการปกครองไอกริเพียบในนิติรัฐบาลคือเธออย่างนาเอาสถาบันนิเมียนประสัตเพียบน้องกาบมราประเตบมราประเจี๊ยเจ็ดรำใบอันวัดบับดอลยุติทว่าเอาประเจี๊ยเจ็ดสับไงในการประเจี๊ยเมียนอมเปือปกอรวยคลังแม่ไอเมียสีรุ่งสังคมตระการในวัดบับเมียนเพียบทูรลงชี้ไปใส่ขนมตุลาการัฐบาลหนึ่งขนมกระทรวงมหาดไทยกัมพูชากำปองคลายเจียอาณาณิคมหรือเจียอาณาคัดยวนก็ปลวดแต่กระทรวงมหาดไทยรบกระลาเฮาสอบเพยนี่ไอ้ไอ้กระเรียนในนิติปัญญาจักรจำบัดนะสับไงฮอนแซนปะประจิตชนตราสถาบันสภีเอาตุ่มและแฟนสขาเชิงปีดำในอนุประเทศสภีเจ้าติมุยให้ปลาอังกฤษคนแสนอ่อยเบี้ยดำนางเรียปะประชังปีเนี้ยได้อัดตัวตัวไปปัดประกาศเตะไว้ทันเลือบบอมมาทนแสนจนขบเชิดประกาศไอ้กระเรศเพียบในตุลาการผมตอนนี้ตุลาเต้คนแสนปะประเจี๊ยจนกับปงปลาตุลาการน้ำใบบำรายุทธนั้นบำราอำนาจในการบอกเบี้ยขมายผมประกาศประปอนยุติทอแบบนี้เต้ตัวขนมประปอนแบบนี้ยุติทอการเมียนบ้านสำหรับแต่มนุษย์แต่เมียนรวยเมียนอำนาจ
ดนภัยสิพานได้เวียบ้านอ่างโดยเฉพาะได้ไอ้กระเรียนในกรมประชาธรรมนุนขนมระบบในหนุ่มมวยในมวยคือเชียร์การจำบัดดำใบกาเปียในรันตะเพียบในสมารุในรัฐธรรมนุนดำใบสังคมขมายดาวตัวมกเชนนิดขนมกากรบสถิตสรีเพียบสับไงฉบับเปลี่ยนอากาศเนียนเนียก็เตรียมกรมประชาธรรมนุนสำหรับทำเนียนธรรมนุนเพียบรอเลือกตัวจิตฉบับต่างลูกตัวปีสมารุในรัฐธรรมนุนก็ได้ดำใบบำรามาจิตาหุ่นสันปะประจิตจนยุนก็ได้ไอเกเรในกรมประชาธิปไตยบาลังก็ขมิ้นได้พวกปะประจิตจนมีนสมาสเพียเพชรแล้วในกรงสถาบันนี้คือหุ่นสันได้ชนะหรือรีชนะบังการได้ขมายเตรือรุมเลี้ยสถาบันนี้เจ้ากบาลหายบังการระบบสาธารณรัฐติปีจำนวนวิ่งประกอบได้ในปฏิวัติการชุกคือดำใบบังการระบบเสรีขนมระบบสาธารณรัฐนั้นดำใบไอกระจิบเพียบในสถาบันจังไรขังลือร่วมใจกระไดปฏิวัติการชุกคือเจตกาบ้าเบาสลบฉบับตรมตรึงตามทอมนุยในองค์การสหประชาชาติสลบตามสกดายลายกาสกองในสถิตมนุษย์นั้นสลบตามกระตรมเปลี่ยนปารีทงายมาภัยใบตัวลามไปป้อนตรมบนรายการสมุยไอกระจิบเพียบในอดดอมกรมปรึกษาใจกรมเจตกาจำบัดดำใบกลมอ้อยอดดอมกรมปรึกษาใจกรมบำรามหัจจตาจนรายการโดยสัตว์ไงสัตว์ไงบ่าคนแสนก็อ้อเพลี้ยมอดดำกรมปรึกษาใจกรมระบบบกกลดึกมนตีนังยกสมใดคนแสนถือจะสารกรรมเพลี้ยมผู้คนแสนอาจไรสอเสบมพกตามอินเทอร์เน็ตหรือเฟซบุ๊กครุปเปอร์เลียร์อาเพียกระตะเพียบในกองกำลังประดับอาวุธปมเจ็ดใดสังคมหรือปมอาจจะซาซัมแต่สกปรกเตนังประจิตจิตบางกรุ๊ปกรอนเตสัตว์ไงคนแสนเฉียมเมบัญชีกาเลือกกรุบกองกำลังจังนี้กรมมันเฉียมมกเนียรบอสได้โดยเมียนใจขนองกรับตัดทอมอะไรเต้ขนองประเทศเชือนเลื่อนพรมทมเนียนเนียกองตัวทัดหนึ่งกล้ามชันจะนโยบายในประเทศเชียดได้จังปีสักได้สำรัดในเนี่ยนโยบายชีวิตและประชาพรรคตามการบัญชาบังกองตบขมายบรรโตกรุงชันจะจนรายการหุ่นแสนนุประชาจิตขมายผมจำบัตรลองในตึกบัญชาเต้กรุบัตรจนรายการหุ่นแสนจังชนะคือเวียนและผมโจชันเตรียมนาเต้การบัญชาผมมาเจียมชูไปรมดอกเชียดขมายแล้วขนองระบบกันเชียยุนและกล่าวอำนาจรายการหุ่นแสนปะประชาจนนี้เต้คณะปะนโยบายเนียนี้คือเจนลุยกะเตียนประเทศเจ็ดขมายเอาทัดกล้ามอาณาในกลุ่มยุนนั้นรั่วกล้ามอำเภอปลายกาหนสายตะประเทศชนกันต่อดังนั้นประเทศจีนขมายไตรแต่เชื่อเรื่องเยาว์กรบบเสรีได้เชื่อระบบสาธารณรัฐตามการบักเบาเธอปฏิวัติการชุบลอยอาอังซาลอยปราบแปะฮิกากรุปติตีหรือตามการเงือบบักเบาเชื่อซูนามีเมียนระบบเสรีได้กรุบลัทธิประเทศตะปไตยปัดประกัดบรรทบปิจกใจในปฏิวัติรถท้ายและดักน้อมเขียนและนโยบายแตกน้อมคะแนนกรุบชั้นแต่ประเทศเชียร์อ่อยปานเป็นลิงรั้วชั้นแต่นี่คือใจมองปิดขาบอสลาบโดยเสรียุติทัวเป็นมูฮัยได้ประเทศเชียร์อาจอาอ่างบานทาเกอาอาอนุวัตลัทธิประเทศตะปไตยบานปัดประกัดหนึ่งขนงกาบอสนาวในประเทศบารังกาบอสนาวไตแต่เธอจะปีเลิกบาเลิกตีมวยไปกิจชนนาผมอาจจะตัวบางเชียงหาสักเพื่อรอตีตามปัจจุบันตีมวยคือเจ้าการบอชนาดำใบอ้อยประชิดจัดบารังดังนี้ปีตุ่มโนในชั้นแต่ประชิดจัดคือในเลิกตีปีได้ประชิดจัดบารังสำหรับเรื่องยกตามการกับพิจารณาเชื่อเชื่อมักจับระบกีปัจจุบันการชุกหนังการเมียนจะจำบัดไม่ไตรแต่อนุมัติยกกระปรมเปลี่ยนสันติเพียบปารีทั้งไงมาภายใบตุลาเมื่อความประมวลรายการสมุ่ยเฉียมูลฐานดำใบนอกประเทศลอสไลเตียมเตียไอกระดิษในเมียตุภูมิกัมพูชีเตียมเตียสถิตไรเพียบไปชนรายการหุ่นแสนลอยสันติวิธีคือยกสถิตมนุษย์เฉียมูลฐานต่อสู้รวมไปพบลูกในนอกประเทศปรารบควบที่หกสัตว์ประมเปิลขนมชนะปีปอนด์ปรามนี้กล่าวปีไปพบลูกบานประกาศเชื้อสกอลยกทั้งไงดับลูกมาป้อนประมวลรายสายสัตว์ประมใบเชื่อมูลฐานตัดวัตถุชุกเตรียมองค์การสหประชาชาติสหรัฐอเมริกาเอรอบครบรักษาสันติสุขตุลาการประมตวนอันตรายเชื้อไอซีซีตุลาการยุติธรรมอันตรายเชื้อไอซีเจเชื่อมูลฐานปฏิวัติคล้ายเตรียมสหการดับใบตัวใช้จุ่มยาก
รงการจอจาบรรจับจำลวหรือบรรจับสังเครียมในเปลบรรจับปฏิวัติร่วมมูลฐานคริสในอาปิวัติประเทศหนึ่งสังคมคือสถิตรายเพียบในประเจอปรับปมแมนอำนาจดักกาในจนเปลกรมนิฮอนซานกัญจายุนจำนวนไล่องการสหประเทศสหรัฐอเมริกาเอรอบละเชียมูลฐานสำหรับประเทศขมายได้เตรียมต่อสู้ไฟเชียร์เรื่องการบังโฮเชียมจะจำบัดบาดเพื่อบางนำใบใจจุ่มเนี้ยเมียเพียบล้อสะอาดอ้อมประจักษ์ประจังโดยชนะสติมนุษย์คือเจียมมูลฐานนั่งจะโกลได้ในปะเดวัตกาชูองกาซิวิลบุญลองประเทศตัวนี้สีบ้านตัดตัวเปลี่ยนดวงวันโนบายสันแต่เพียบรวมคณีลองชนะปิดปวนประพรำนี้รู้องกาแต่งบุญนี้เจียสสอเตาตรงปะเดวัตกาเมลีในตัวนี้สีจับปิดชนะปิดปวนตัดปีเมาใจโยปฏิวัติกาชุปราชัยอนานิคมยุนหนึ่งหนสันปะประชิดชนกัญจายุนใจโยไอกระเรียนสถิตไรเพียบในประเทศกัมพูชาจุมเรียบเลียบองโอนชนตรงเชียดได้สลักวัตชุปปฏิวัติกาชุปแต่งนองสกแต่งกลายสกสมอกุล